어느 날 나는 싸고 좋은 제품을 쇼핑하기 위해 인터넷에 접속했어. 오프라인 매장은 온라인 매장보다 가격이 비싸기 때문이야. 하지만 그렇다고 해서 온라인 쇼핑몰이 항상 저렴한 것은 아니야. 내가 한 말 꼭 명심해. 대부분의 사람들은 가격과 평점 성능과 디자인만을 고려해 현명하게 상품을 구매했다고 생각해. 하지만 과연 그 선택이 최선이었을까? 이제부터 내가 하는 말에 집중해. 너는 지금 네가 사려고 하는 비슷한 모든 제품들을 전부 비교해보지도 않고 결제하려고 했다는 점에서 이미 엄청난 실수를 저지르고 있어. 그 예시로 내가 소개하는 제품들을 잘 살펴볼래? 아마 네가 평소에 보지 못했던 가격들의 상품들이 많을 거야. 그렇다고 벌써 구매를 결정했다면 정말 곤란해. 내 말 명심하라 그랬지. 상품 링크를 클릭해서 상세 페이지를 한번 둘러봐. 과연 내가 마지막에는 너에게 어떤 상품을 추천해줄까? 무엇보다 중요한 건 같은 상품이더라도 훨씬 더 싸게 구매할 수 있는 나만의 팁이야. 그 비법은 더보기와 고정 댓글 상단에 첨부해둘게. 그럼 냉혹한 쇼핑 세계에서 다 같이 살아남자고.